โอ้ยไม่ปูปูปูบาสวาก้มหมกันบาเพจบาเตสร์ขมายสร้างสักสิบปียนอัดออกเช็ดแต่เชิงเตี้ยสมเอาหมดเลยสร้างสักจมูกหนึ่งยนบาดอกบาเฮงเพลิงสต็อปบาเสียงบาดอกเสียงนาวอ่ะซอยมาบาเฮ็ดได้มันดอกซอยตุกเสียงเฮ็ดตาเสียงตุกปะตุกลักษณะทาដាច់អុយក្រតុកសៀងក្រកានស៊ី1ឥឡូវសៀងហើយណាសុយពាក់សាជាមួយនឹងយុនអាឡាម៉េចសេចនេះយើងគិតម៉េចឥឡូវបោះឬមិនបោះសុយយុនទៀតហើយត្រុកឡើងសិនបាទហៅគ្នាមកវិញហៅគ្នាមកវិញណាទីបងបាទនេះជារីបាទណាពេលនេះបោះឡើងព្រៃមិនយើងណាទីបងបាទឥឡូវនេះគឺការសងសឹកនៅលើទឹកដីខេត្តបន្ទាយមានជ័យបាទយុនមិនអស់ចិត្តសម្រាប់ការសងសឹកដកបាសៀងចេញបាទដាក់បាកីឡាករអ្នកប៉ាសេតាក់ជើងទីបាទជួយសៀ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 ហៅគ្នាគ្នាមកវិញហៅគ្នាគ្នាមកវិញអត់ដែរបាទអេដមីនស្អាតអើខ្សែអភិជនបាទអោយតើឃើញអេដមីនស្អាតហើយគឺខ្សែអភិជនហ្នឹងអរិយទេបាទមករកតាអេដមីនហ្នឹងបាទវៃគឺតាវៃរកតាអេដមីនអាគាត់ថយហេកុំសើចគេពេកបើមិននៅមិនប្រាស់នៃប្រាស់ទេអរិយទេបាទធម្មតាទេនៅមុខអញអត់ទេធ្លាក់ទេទៅសួស្ដីបាទនឿមម៉ាស៊ីយ៉ាបាទតបងប្អូនបាទចូលរួមខមមិនមកហើយខ្ញុំចាប់ផ្ដើមអានខមមិនបាទបាទគ្នាខ្សែអភិជនបាទចូលខមមិនទាំងអស់គ្នាហើយក៏ចូលរួមសៀសៀរួចចាំចូលខមមិនបាទខ្ញុំអត់ធ្វើការអានឈ្មោះបាទជាដំបូងបាទសូមស្វាគមន៍បានមកកាន់ភេកបាទទេសរខ្មែរខ្ញុំធ្វើការអានជូនបាទធីងដារោបាទដារោសុស្រីបាទខាស្រីម៉មបាទលោកពូបាទខាងខែជំរាបបាទជំរាបសួរបាទជលីអង្គផៃជលីអង្គជលីបាទអេដមីនប្រយ័ត្នមួយបាល់ទៀតអូយឈឺភ្នែកណាស់បាទប៉ុន្តែផៃជលីអូខែអង្គគាត់អង្គអូចាំមើលអូខេសេណោសេអានេះមិញសេអីទៀតអានោះអីអេដមីនស្អាតអរគុណបាទអ្នកខមមិនផ្លោកវាចបាយនៅបងបាទកុំនិយាយច្រើនពេកប្រយ័ត្នគេខឹងអត់ទេអភិជនអញ្ចឹងបាទហៅគ្នាវិញហៅគ្នាវិញមានណាបាទឡូវនេះគឺបាទនិយាយពី highlight ដល់លើខាងនោះចង់បែកបាល់ប្រាប់អង្គបេផងដាក់កងតាភ័យចុញចេះសៀរទេហើយនោះទេមិនទៅចូលទេសៀរចេះចុះហើយនេះអាឃីវដាក់ទាំងអស់ទៅអស់មែនចុចចង់ចុចអស់អស់ចុចមួយអាអាប៉ណ្ណេះបានចង់យូរណាហៅណែមកនេះខំមកបុកកាមេរ៉ាអញបែកខ្ទីទេឡើយហើយរកកន្លែងណាខំហើយតិចបើមកមកក្នុងដាក់កាមេរ៉ាបាទអេមណៅអេមណៅអេមណៅមើលច្បាស់ណៅអ្នកមើលបើមិនច្បាស់ទេបាត់ឡាយបាទច្បាស់ណៅច្បាស់ណៅច្បាស់ណៅសុំមើលប្រុសស្អាតប្រុសស្អាតនេះខពណ៌ទឹកក្រូចនេះណាជិឈូប្រដាមកនេះបាទជើងវៃបាទវាមិនដែលកលាករលីឈ្នះសុំអ្នកឡាយអរទេបាទការកពុលបៃសាច់ស្រ័យការកពុលរឿងជប៉ុនបាទអាជើងវៃបាទវៃសំដៅរួចអត់មានណាសម្បំណាកុំអល់ពេកមក K ចុច3សៀមមួយសៀមមួយសៀមមួយចុយសៀមមួយសៀមមួយវៃទូបាល់ការបាទជើងសម្រាប់ទេរៀបចំតិចឲ្យស្រួលតិចខ្លាច់ចំក្បាលទៀតចំភ្នែកទៀតមកបាទមិនច្បាស់នៅបងប្អូនបាទសូមមើលម្ដងទៀតសូមមើលខមមិនម្ដងទៀតបាទបាទវគ្គនេះវគ្គញ៉ែស្រីហើយបាទចូលមួយញ៉ែគ្នាមិនមើលបាល់ទេយុនចុយម៉ៃរកក្បាលអញទៀតអើយអូយស្រីណាស់បាទកលាស់កោវៃរត់តាមុខអេដមីនចេះហាយអាយដល់សងសាក់បងស្អាតហើយអីចុះទៅបានហើយជួយអានេះអត់មានអញទេម៉ៃកុំកុំខានអីសុំមកមកអីមីនអូយម៉ៃតែឃ្យូភ្នែកអីម៉ៃនេះម៉ៃនេះម៉ៃ
ฉบับเฮ้ยอ่ะคนมาคนเชื่อหนาบ้องอ๋อปูจะล้มมาเชียร์สายปูฮัลโหลบ้องบ้องเชียร์เชลมวยบ่าใส่สับกะรดบ่าเฮ้ยบ้องโอ้ใส่สับกะรดตีได้จอยไม้กะรดกินเสียจังบ่าเตอร์มาดองตีจังเรียงโอ้ยยังไงฉบับแต่บ้องนี่เย่มันเซอร์ฉบับเวียมันได้หลังเย่เป็นเซอร์ฉบับตีบ่าไว้นอนแน่มาไม่จำเอาจะเรียบสู้สั้นมาจำที่มันจำปรับสรุปมาอ่านชั่วโมงเนี่ยคอมเมนต์สั้นมันได้ไลน์บาลเต้นี่ยี่แต่เรื่องใหญ่ขึ้นนี่โอ้ยไลน์บาลเซอร์จองไลน์มาดีสำคัญคือบาจองบาลแฟนมวยใหญ่ขึ้นนี่ขนมไลน์มาเล่นไหมกันเล่นเนาะบาลดันเน่บาแฟนบอลแอดมินคือบาเปรงเปรงนะมาบอลแอดมินมาป่านบาห้าวแต่ชั่วโมงยมคือคืนเนี่ยชาโต้ใหญ่ยมเชิญนะยัดซองซายยมขังจ่อยจึงโฮนึกทางมุกแอดมินมาจึงโฮบ่าโอ้นี่บ่าไม่ไม่บ่าไม่ไม่สะอาดเลยพุ้ยฮะเนี่ยแดงมวยมวยตกแอดมินพ้องบ่าเมียนไม่ไม่เมียนดันเม่บ่าใส่ใส่แบบช่วยตีเล็กไปด้วยมั้งมาบ่าเพราะว่าสกิมเอ้ยตกแจแอดมินสลับพ้องบ่านี่บ่าระดีบ่าสับบังอาดเอาช่วยมันต้องสับไอ้เมียนตึ้งตึ้งไอ้พ้องบ่านี่ระดีเมียนดันเม่เมียนไม่ไม่บ่ามันนายเอ้ยบ่าสะสะอาดนี่มีอ่อนคุ้ยอ่อนคิมบ่ามีอ่อนคิมนี่โอ้ยบ่าสะสะอาดชมมือเชิญนะเพื่อนได้ยุ้ยบ่ามาเมื่อที่บ่าอ้อยแต่สะใจกับมันมุกอ่านหนังต้องมาพร้อมๆมันไม่เต็มเลยบ่าจำติดบ่ามือกับมันสะสะอาดชมบ่านับนาแอดมินกายโยปนว่าขมิ้นนายโยเต็มเลยหมกใจนี่ปีเคดับตะล่าเลือดอ้อยหงาอ่าหาอ้อยจอมมกใบบาใบจอมมกจอมกำรานุอ้อยดอกปลาบางปลาปลานุบัดโซนนั่งในนาว่าดานีถามโมปีแอดมินเองเลงเหมือนเฮียนเลงเฮียนเฮยไปโจคอมเมนต์ไลน์มนต์นึงตอบแอดมินเชิญบาช่องอะไรก็ละก่อนเองช่องใส่เนี่ยอยู่วัยโรตันเนี่ยไลน์อ่ามันโรงไลน์ชื่อเหมือนเต็นอะไรบุ๋มมาปูจอนได้เถอะจอนได้มั้ยปานจ้าสู้สบายโอ้นี่สอยพีรัลนานี่ก็โจมมือได้ขยมชิเนอคุณบ้องมาอคุณบ้องเพราะบ่าอุปถัมภ์แอดมินจำนวน5ดอลลาร์สำหรับการเดินทางไปอยู่จำนวน7Kบ่ากด5ดอลลาร์บ่าออยแต่5ดอลลาร์มันใบตูซับใบพนี้มันคือบ้าน5ดอลลาร์บ่าថ្ងៃนี้บ่าม្องนี้ชื่อมือมีเนี่ยเด้งมาอดទៀតบ่าแล้วนี่บ้องๆจะร่วมทัศนะกุมเพิ่นอาญแย่គ្នាสมอันคอมเมนต์ซันโอเคโอ้สุสไรเมนอกข้างบ่าบลิจราจอนอกข้างสิมิเรียบ่าจิบิสุเมมามาย้ายจราจอนอสเตียออดบ่าบ่าสอบครูสลายแอดมินบ่าเลื่อนตะเล่แม่โดนตะเล่แม่ได้การประกวดซองสักระเวียนยนต์ใส่ใส่บ่าชิมุยบ่าชิมุยนอกข้างประเทศเปรียคือมีการซองสักดอกเสียงเพลิงสต็อปเฮาจองไปเขียดเจ๋งดะปะเจิงตีกูนี่ไฟดาแดลมาไม่จะสับหักวิกาเจิงตีโจกระยำไอ้ก่อปาสตีมาช่วยอันนี้เลยอันดับไปเจิงไงกามายง่ะมันเดลอันนี้ชิมไว้บาการตัวเรื่องญี่ปุ่นดานาเล่นเป๊ะไปเชิงโอ้ยง่ะแต่ถ้าเป๊ะไปเชิงลงขบวนบาคัมโบแต่ถ้าบาเลยอยู่ตัวสนามเมื่อการประกวดชิมันต่อโซนต้นหนึ่งโซนบาเซวาวีเชิงที่เพื่อใส่ตรองเตะสิเลยมานี่บาเล่นประมุ่ยนี่บาอาชิมจังส่อบากระลาชุยเซียไอแอดมินทองให้กระเจี๊ยส่องบาชิงไปเสร็จจอระบอยโยยิ้มดานาเล่นไปเจ็บไปเชิงไงบาดอกไปเชิงจังมาดอยนี่บ่าวไปเชิญรอรุ่ยเตะเส้นบนนั่งขึ้นเปียดิเปียช่วยไอ้พลิกมือโอ้ยบ่าปาเซอ้อยยิงยิงมากระลากอบรอดตู้ญี่ปุ่นช่วยนู้พนมปรกนี่สมบูรณ์ว่าจะลำบ่าพนมเจียงนี่มันอะไรอ่ะสมบ่าสมบูรณ์ตู้เรื่องญี่ปุ่นหน่อยก่อนโอ้ยทลองอ่ะเนี่ยกัดทมอเมนอัดสีใบสีตึกเลยแล้วตัวสนามการประกวดญี่ปุ่นต่อติดบ่าสีวาโต้โอ้ยโจทย์ละยุนไอ้ย้อยบาเพื่อซีมาเครือบมานซียนสระขมัยยิงซียนสายสายติดจอยไม้คลังจอยไม้นี่ซีจอยมาซีอาเรามวยต้นหนึ่งโซนบาสิวาเอาวีเจนปีบาเพื่อเตะซีเลบารายตะเซอร์ติงมานอันไวเตะ
บ่าการประกวดเซตที่ปีเย็นสันทกาสองเสะจอยโมพินาชรำเลยเนี่ยเนี่ยมือบ่าการประกวดนี่คือไวตามอ่ะเบจจะเสกปองโดยเซตที่มวยเดียบกับปัตย์กอนตาบ่าโดกะลาโกบ่าเสียงเชงอายาบ่าซีมวยเกือบตะจึงเตี้ยไวสิบสี่เดียมันได้โชว์เตี้ยสิบสี่มวยเสมอบ่าบัดได้เชิงใหญ่ขึ้นเนี่ยตอนเอาเชิงใหญ่ขึ้นเนี่ยมาช่วยเสียโจครบลังวิ่งแล้วนี่ตัวสนามมือการประคุณจิบดอพัดปิตาโจถึงเนาะยิงยิงอ้อยกันบ่าวจุกย้ำบ่าวไอ้กบบาเซอ้อยยิงโอ้ยบ่าวอ่อนนั่งบ่าวทูบราเดอร์มายิงยิงนายอะตัวเรื่องญี่ปุ่นปีเนี่ยเดียนบ่าวนี่ทูบราเดอร์เรื่องญี่ปุ่นกันลอยบักเวียบเอ้ยอันเลยตัวสนามบาเอ็ดบินการแย่คะแนนวิ่งบาการแย่คะแนนลงไปจ้ะเต่าว่าไปเสียให้จำแย่คะแนนเราบาเนี่ยได้ละแย่คะแนนกาบิเซตีมวยเฮาคะแนนมันแย่เลือกตีปีบาไอ้บ้านสมัยเซตีมวยแย่คะแนนบ้านเธอสมัยเซตีปีนี่แย่คะแนนบ้านสมัยเต่าบาบาช่วยเสียบาช่วยเสียบาเสียลงไปเนาะอ๋ออันเลยตัวสนามเมื่อการประกวดเชียวด่าอ้อยเพื่อสี่บาทไทยคุยมาเรานี่คือท่ามาเหื่อกุบมากับลึงมามุ้ยเสมอมาจ้องจับกูเล็กมาจีมวยแอดมินโฮยมาเต้กับพงไล่เสียหอยบองโอเคมาสำหรับเนี่ยเสียใส่อาบิจนหนึ่งอ้อยแต่เนี่ยเสียมาเนี่ยอัดเสียคือเม้นใส่อาบิจนไปมาโจถึงเนาะโซยมาปาเสียอ้อยยุนตราวีโอ้ยบ่าโอ้ยบ่าเงินหน้าบ่าเซ็ตดีหายบองบาสุสไลบองโอนมันคล้อยๆบาโจรุมเซียพ้องบาสิตีปีนี้คือยนสนสกาสองสักบาอัดเบาเต้คือไฟดาได้เต้มุ้ยเบจัดสักกำปองตาจึงตีอ๋อไอ้ก้อบาปาเซอ้อยิงยิงไวเดอร์มีลอนนะบายิงบาสุสไลบองโอนในโจรุมตัวชนะบากระพริบเซียให้ก็แย่คะแนนเป็นจบบาก็ไม่เมื่อบาเต้คือแย่คะแนนเต้าใส่ใส่สะอาดจ้อยทำลายเป็นอย่างขนมลายอะไรอยู่ตัวชนะเมื่อการประกวดชิบตอตีดบาอันเราเต่าห้อยปีหื้นหื้อหื้อเตะสิเลยุนได้ใจอ่ำน้อยอ้อยบันเตี้ยมีนใจบาส้มมวยเบย์พองเดี๋ยวมันได้แล้วซิกมอนคางยุนจันซิกที่ปียุนสุภกาสังเสริฐดอกบาเซียงเชงดักตะให้ก่อโจกันยำยิงบาปาเซอ้อยหื้อให้ไว้โจทนาให้ก่อลองเชงกราวบาดูสิว่าโมคางบนที่มีนใจบาพนมจินเชียงคางเปรียนเน็ตเปรียมุ้ยเสมอบามุ้ยเสมอไอ้ก็บาก็เพลิดเสียพองบกลังบกเลิงไอ้โดยอาศัยจีมุ้ยพองจีบเสียบาห้าวคะแนนมามือเลยมึงแล้วสิว่าเจนปีเหือเหือโจทนาะไอ้ย้อยปีต้นหนึ่งมวยบาคางพรมเปรียนเน็ตเปรียมีนกีฬาก่อเหือมีนยิงยิงให้หนึ่งการปีกรอบตนหนึ่งมวยกรอบมากูนี่คือบัตรเซฟาสมัดยนต์บางคนบัตรเราต่อไอ้ปีเพื่อจ่อยถนะบัตรตะบัตรตะไอ้บ้าปียอนสี่บัตรไอ้อันเรานี่โดนเซฟาตะคางยนต์บัตรบัญชีให้บัญชีทิศคือบัตรเซฟายนต์โอ้ยสักหนึ่งแอดมินเมียนวิสนาบานเตรมุยบาลเดียดอดก้มบอลเอ้ยบักบอลนี่เลยจองมาหน่อยเรื่องนี้มาก็ห้องมาสีมือกรอบเตียดบัดอันเลวนี่ประตูประมาณหน่อยปีเสมอมาห้าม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 บักบอลนี่ไปจัดอัดบานมือลายมาสิกมนปองคนนี้เฮ้ยหนึ่งใบตุ่นสับเวทเนียจ่อยทำลายเลยสิกนี่บักบอลนี่ไปจัดมาโจถนอกบ่ให้ก็ปาเซอ้อยยิงบอกโยบ้านให้ก็บอกเตกรอยสี่บาทเลยให้ก็ปาจมรีบสู้บางโอนในจุรุมตุสนาบาเตียงมุนเตียงกรอยปาส้มชุยเซียหลังวิ่งบาจิปเซบาโอนโอนบาบองบองบาคางแย่ขี้เนี้ยบาคางครบแย่ขี้เนี้ยครบอาบิจุนเซียมาวิ่งมาบ้านนะมาเซียมาวิ่งให้ก็จำแย่ขี้เนี้ยตัววิ่งเต้าบาเราอยู่ตุสนาเมื่อการประกวดบาปีเสมอเต้าห้อยปีเฮือไอ้ย้อยปีเสมอเอาไปปีอะเชียร์ใส่เปรียเน็ตเปรียจับประดมนำมกหอยมาเปรียเน็ตเปรียจับประดมสี่สิบครับไปเปรียเน็ตเปรียปีคางยน
ឥឡូវនេះយើងទស្សនាមើលការប្រកួតជាបន្តទៀតសិចមុនខាងយុនចាញ់ប្រដាប្រាប់តតគ្នាផងស្អែកធ្វើសំងំចាប់ដាតោហើយពីហឺចេញក្រៅបាទឥឡូវនេះដោសេវាទៅខាងយុនវាយសេវាចេញពីតចេញទៀតគូនេះបិទសេវាយុននិយាយហើយនិយាយទៀតបាទបងប្អូនហៅគ្នាមកវិញហៅគ្នាមកវិញបាទឥឡូវនេះទស្សនាមើលការប្រកួតជាបន្តទៀតបាទចូលគ្នាញ៉ាំបាទហើយក៏ប៉ាសេឲ្យកាន់ចូលធ្នាក់តជើងទៀតជើងទៀសំលេងខយុនយុនបោកចូលគ្នាបានបាទតបាទតឲ្យយុនអូយមិនស្មើយុន3ព្រះណេតព្រះ3 3ស្មើបាទបងប្អូនកុំភ្លេចបាទជួយសៀចុយមកអាឡៃតញ៉ែគ្នាណាកុំភ្លេចសៀហូលីងចុះជួយញ៉ែបាទចូលញ៉ែទៀតបាទជើងចូលញ៉ែបាទឡើងមកពីតាក់3ស្មើចូលគ្នាញ៉ាំយីងបាទយើងដាក់ឲ្យហឺបាទហឺ3ល្អបាទបានសេវាមកខាងបណិតព្រះ3ស្មើឥឡូវទស្សនាមើលការប្រកួតជាបន្តទៀតបាទឥឡូវនេះសេវាវាចេញ2បាទហឺដល់ហើយហឺ3ស្មើទេអត់បីសោះយហឺតោឲ្យបាទស៊ីយុនស៊ីយុនបាត់ហើយ4ពិន្ទុទទួលបានមកខាងបណិតព្រះ3ពិន្ទុទទួលបានទៅខាងយុនព្រះណេតព្រះចាប់ដើមនៅមុខជាបន្តទៀតបាទសក់វែងចេះមើលបាល់ទៀតគ្មានមកមើលបាល់ទេសក់វែងនោះគេមិនញ៉ែគ្នាទេបាទលើយទស្សនាមើលការប្រកួតជាបន្តទៀតបាទសេវាវាចេញ2អឺទៅហើយខកបច្ចេកទេសវៃកវត់ចូលបាទនិយាយរួមទៅស្រីស្រីគាត់អត់ចេះមើលបាល់ទេបាទគាត់មិនញ៉ែគ្នាក្នុងកន្លែងទេបាទចឹងហើយបាទអត់ឯងមួយមួយទុកចាក់អេដមីនផងអេដមីនមិនទាន់បានឆាតញ៉ែផងឃើញស្រីស្រីឆាតមកប្រាប់ថាអេដមីននៅទីឆាតមកញ៉ែខ្ញុំសម្បំបាទបាទញ៉ែណាក៏ញ៉ែទៅខ្ញុំមិនដឹងទេចេញក្រៅបាត់ហើយបាទអូនេះបាទស្ដីគេនេះមេញហាយនេះបាទស្រីស្អាតដែលបាទហើយក៏រវល់មើលបាល់ហើយអេដមីនមានពេលណាខមមិនគ្នាបាទលើយើងទស្សនាមើលការប្រកួតជាបន្តបាទសេវាវាទៅឲ្យ2ហឺចូលធ្នាក់យុនត្រែស្រែហើយក៏បាទយុនអាយ៉ាឱកាសយកបន្ទុកនេះអើយបាទប៉ាសេឲ្យហឺវ៉ៃស៊ីបាត់ហើយបាទបាទសុស្ដីបាទយេអ៊ិចយូបាទអ៊ិចយូក៏ជាវត្តមានបាទស្រីស្អាតដែរមិនណាយអើយឃើញស្រីស្អាតចូលខមមិនច្រើនកុបេះបាទហើយនេះក៏អូនខួចបាទហើយក៏មានរ៉ាឌីហើយក៏មានបាទនេះស្រីធីស្រីមិនស្អីនៅនេះបាទលីលីមិនណាយវត្តមានស្រីស្រីច្រើនណាស់អាយុយអាឡៃតាមើលមនុស្សស្រីសក់វែងបាទស៊ីជីវីមកក្រាបទៀតបាត់ហើយលើនេះបានបន្ទុកទទួលបានមកខាងអឺព្រះណេតព្រះ6ទល់នឹង3ងាប់អាឡៃតាមើលខមមិន6 3បាត់ព្រះនេតព្រះបាន6ពិន្ទុខាងយុនបានតែ3ពិន្ទុទេវ៉ាដាច់វេកដាទុបាក់ទៅហើយឥឡូវនេះទស្សនាមើលការប្រកួតជាបន្តទៅហើយ2ហឺហឺទៅហើយបាទចូលថ្នាក់យុនអាយ៉ូយ៉ាមកទេយុនចាប់សេវាបានអត់បានទេអាយ៉ា7ពិន្ទុទទួលបានតែខាងព្រះនេតព្រះបាទកាលនេះគឺបានកាអបឋម2បាទ website បាទ KR2888 ជា website បាទកំសាន្តបាទមានទំនប់ចិត្តពណ៌បាទដកដាក់ប្រាក់ស្រួលបាទបងប្អូនចង់បាទបង្កើត account ក៏ផ្លេចចាញ់ link នៅលើ Telegram បាទដែលខ្ញុំបានដាក់បាទនៅលើការ live ដើម្បីធ្វើការបង្កើត account បាទព័ត៌មានបាត់អាចតាក់ទងដើម្បីបាទសួរបាទក្នុងការបង្កើត account អូបាច់ទេបើអត់ទើបបានមើល free មិនគឺចាប់នៅតែមួយចាប់នៅតែមួយបាទបាទឥឡូវនេះគឺទស្សនាមើលការប្រកួតជាបន្តទៀតបាទទៅហើយចេញក្រៅអូយបាទបាទលីណាបាទសាច់សោះខ្ចីបាទចូលសម្លឹងមើលឲ្យស្រួលបួលវាដែងបាទលីណាស្រីស្អាតចូលមើលទៀតអូបាទសិតតាស្រីស្អាតមួយថ្ងៃនេះសក់វែងមកមើលច្រើនណាស់មិនមែនមកមើលកលាករទេបាទគឺគេមកមើលញ៉ែគ្នាទេបាទកុំភ្លេចជួយសៀផងបាទអរគុណច្រើនបងប្អូនបាទឥឡូវនេះទស្សនាមើលការប្រកួតជាបន្តយីងមកចូលគ្នាសុយបាទហើយក៏សុយអឺអូយសុយមួយក្រឹបនេះតោភីងបាទចំមកកណ្ដាលបាទស្មារបស់ស្មាត់ហឺយកបន្ទុក4ឲ្យក្រុមស្មាត់យន្តតាមពីក្រោយខាងព្រិនព្រះ4ទល់នឹងបាទ7បាទ4ទល់នឹង7បាទឥឡូវនេះបាទសេវាទៅខាងក្រុមបាទតាក់ជើងទាតាក់ជើងទាមកផាច់ហើយក៏ចូលធ្នាក់បាទបាទយីងបាទតោឲ្យកាន់វៃខ្សែត្រង់
บาซีบาตอยบากุมเล็กช่วยเสียพองมังโพนมาเมื่อไรช่วยเสียพองบากูนี่คือกีไฟจำนวนมวยเบ้จะสกับปองบาไอดอลสมัตจุนนั่นเราทะเลน่ะบามันดังจียังไม่ตีบาเอาคนชนะมังโพนบาเลนี่ตัวสิบ้าตัวบามโมคังบาปนิดเปรียปรามปีปันตุตุลหนึ่งบุญเต่าหอยปีเฮือใส่ตรองเจสิเลบ่ให้กอกคนดอลบักบองบ่มาจับเตี้ยบ่กับเตี้ยกระโรบ่กดคือมีนลอกบ่ข้างกระโรครบประเภทบ่มีนจานบักคนมีนกระโรบ่มีนเอ๊ยบ่องโอนบ่อาจจะเนตตุนโนบ้านตามมาเยอะเลยบ่เตี้ยกระโรบ่เครื่องเฟียบ่ซ้อมไปเนี่ยบ่กรดบ่ตบตึกบ่ตุนเนตตุนโนบ่บ่องโอนบ่อาจจะตรงโมเลยบ่ส่วนเจ็ดสิบแปดหกสิบเจ็ดสิบหนึ่งสิบหกบุญบ่ส่วนดับพรำหกสิบมาเจ็ดสับหนึ่งสโลผมบุญมาโซนหกสับเจ็ดหกสับเจ็ดสับหนึ่งสโลผมบุญหนึ่งโซนเจ็ดสับมาเก้าประมาณปีเก้าประมาณใบเก้าประมาณบุญมาติดตั้งบอกก็คือเนื้อมาค้างมาประเนตรเปรี้ยเนื้อขังมุกตารางมาตัวจำลองนะมองโอนมาจับอารมณ์ขนมกาทเวมาบดมาเครื่องมาสังหาบดตบตะกี้นะมาบาเมงกะโรบาเมงเครื่องเวียนึงมาซ้อมเปรี้ยบดตบตะกรบประเพณนะมองโอนมาก็เพลิดบาเตี้ยกะโรบาโอเคโอเคบ่าจำยมพิงกับมันบ่บองประบ่ากดโจลกับมันให้ก็ออกคนชนะดอบ่าเว็บไซต์บ่าเคอ่ามาเผยประใบแปดสับประใบบ่าชีเว็บไซต์บ่ามีตุ้มนึกเช็ดขั้วบ่าดอกดักประสรู้คอมพลีทบ่าโอนจอมบ่ากระดิ่งคอนบ่าจอยลิงในลูกเตลกรามในช่องมันดักในลูกการไลน์เรารีวิวตุสนาเมกาประกุชิบันโตบ่าปาเซอยบ่ากันจบประยนบ่าเรานี่เป็นตุ้มตัวบ้านตะคังยนนอมกบ่าตามไปกระจิบต่อที่ประมุ่ยเป็นตุ้มตัวนึงประปียนประมุ่ยบ่าค้างรบกรมบอนตีมินเจย์หรือก็กรมรบบ่าประเนตรเปรียประปีประมุ่ยตัวประปีโมดีร้อยปีตาจึงเทียบอาโจถนอหือบ่าหายก็ปาเซอีการการไวซีบัตเฮยกระมันวะนะอ่อนกระมันอ่ะซากระมันดิบซากระมันดิบไหมมันทำไมก็ปีพายกับมันได้แต่เมื่อเวลดเมื่อเตือนอีกอะไรอยู่ตัวสนามเมื่อการประกวดชิมันต่อติดบาสิฟ้าโอวีเชนปีมาบาสมัดเฮือเต้าหอยโจทย์ยนบาหอยกระซอยอ้อยยนใส่ตรองสีบาร้อยมาไงคะแนนเป็นลายละบอลโยบาลายแต่ยัยบาบันิดจิกรรมเลยไม่ยากรอบมามาป่าได้มาเลยตกแฉมีมือพองบองยุนตุ่มเละอ้อยตีนจ่ออะไรอยู่ตัวสนามมือกาหอกบเสียบารบบ่าตะให้โจกระยำบ่าการปาเซอยิงยิงบอกเข้าไปเจอกันเตะประตูซีเดลโยยบ่ายุนมันเม้นตุ่มเละตีมกปีคางเกลอบ่าฮาวซองซาบอยยงบ่าเอ็ดยูก็เคยเมียนสำหรับตัวเพลย์จ่อยมาจำมือของมือว่าคืนจำมือสันบ่าแล้วตัวสนามเมื่อการประกวดชิมันต่อติดบ่าสิว่าเต่าหอยปีงเหือดอยเป็นตุปรามปีตนหนึ่งปรามมวยบ่าเต่าหอยบ่าเหือโจชนะยนโนบิซอยวันนัดซอยออยยนเชงกราวก็จำมือสันบ่าบ่าหาวยนออยมามือถ้าโจหรือก็เจ๋งยอดขึ้นเลยทุกสัตว์มันไปแล้วเลยบ่บอสขึ้นขึ้นไม่มีขึ้นบ่าแล้วนี่มาสำไรถ้าบาลโจลแอดมินยีชันจังมีเนี่ยออฟออฟสปอนเซอร์สติงออยพองเนาเนาเด้เต้ไปเลยบ่าออกคนชันแล้วดูสิบ่าเตอร์คางยนปรามมวยต้นหนึ่งปรามปีไฮออลกราฟบัดไงคะแนนสันต์ต่อมินโอ้ไม่เตะว่าไงแล้วไม่เตะเนี่ยต่อเตะมืดขึ้นอาจอประไรกระยนปมเปิลสมอลปมเปิลสมอลขึ้นยังเลยกูสั่งหมดกูยังเลยกับมันเจอกับมันอ่อนช้ามันอ่อนยมนะมันขบเขยการมาอะไรก็มันขบเขยมาเลิกยุติศาสนาเมื่อการประกวดเจียวท่อเตียนมาโจทนะมาหายกับบาเซอ้อยมายิงอ้อยเฮือมาเจนกราบาเทยมาอะไรแต่บอลจะมวยมาเนะขมันอะไรบอลโจนี่ขมันเ
ตะไปช่อยมาเออไม่ควรจะตรงโอ้ยไอ้ก็ขับเราเมื่อเลยดูสับมาแล้วก็ตัวสนามกาบกุชิมันต่อทีดบาสิวาเจงไปเฮือบาเฮือปรำปีเสมอเราไอ้เฮือต่อไว้โจทนายนตะบาตาสำเริงเคยยนโจทนาโอ้ยใบเจงกระบาดเลยแล้วนี่มันเคยมาก็อ๋อคอมเมนต์บ้านพี่หยุดไปพี่หยุดบ้านก็ดึงไปเปียเต้ามาบ้านรู้อยู่ใบซื้อเบียโอ้กรรมอันเลยตัวสนามกาประกุนชีพันต่อติดบากาประกุนเอาแคดบันตีเมนเจย์เอาตารางบาลพลุพนมจนเจียงสกบาเปลี่ยนเปลี่ยนพักบายย้อยตาเวียสีวาซีมาต่อยบาลนี่มีกาดอดลิงมวยมาออยยืนมกคางแอดมินหายก็ออยบาปเนตรเปรียตการน้องก็ยืนปรำไปเปรียเนตรเปรียปรำปีไอการลานี่คือมันก็ออกบททอมปีเว็บไซต์เคอมาเพื่อปรำไปแปดสับปรำไปบัญชีเว็บไซต์มีตำแหน่งเจ็ดขั้วดอกหน้าประสูตรมาจองโป๊ะบางคนจองบังเกิดคนมาไอมาเต็มเละลิงนั่นเลยการไล่อ้อจอมน้องเต็มเละมาจอยลิงนั่นเลยการไล่เด็กชมบ้านดันนั่นเลยคัพสันไอก็ออกคนชนะดอลบาปบาเมจปาเทกาโรบาเมนลกกาโรเครื่องทวีนึงบันสามเบรบันตุบตะกรประเภทบายเซนบายเซนบองโอนบาเนคางเปรเนตเปรจองบาเตตงโรบาเครื่องบาสามเบรบาบันตุบตะบาคอมพลีทบาเทกาโรนึงหนึ่งมุกตรังบาลบาสกเปรเนตเปรตมดองบาเลจลารินให้ก็เลยตูซับนุคือเมียนเลยโซนจัดสับปรำปีหกซับจัดซับสโรปรำบุญโซนดับปรำหกซับจัดซับหนึ่งสโรปรำบุญหนึ่งโซนหกซับมาหกซับจัดซับหนึ่งสโรปรำบุญให้ก็หนึ่งโซนมึกใส่ที่มาโซนจัดซับมาเก้าสับปรำปีเก้าสับปรำใบเก้าสับปรำบุญโอ้ยมาลอยหน้าแบบเตะกระโหลกอ่ะคนเชิญมาต้นมกุเชลัยจุบกิริคอมพลีทแบบเตะกระโหลมาหน้าเกย์ต้มเทอมเตะไอ้คอมพลีทเตะตรงห้องมาจิบใส่มาเนี้ยเป็นในเปลี่ยบาลเลยตัวสนามเมกาเล่นเชียบต่อที่ประตูมานาคนปั๊มใบต่อปั๊มใบไอ้ย่อยปั๊มใบเสมอแล้วนี่ประเด็นเปรียบปั๊มใบประตูย่นปั๊มใบประตูโอ้ยกะเล่ต่อเมื่อขมันเคยมองโอนกับปุ่มแต่ง่ายแค่นี้เป็นรางบาลโอ้ยบาลลี่บาบอกจอกโคยใบไอ้บาลลี่จอกโคยใบอะบาดังบาสุสไนหรือกรุธานบาสุสไนบางบอลในโจ๊กเคยบาตัวสนามมือกาประคุณจิมตอยบอยโจทนาเย็นบาเย็นยืนบาโอเนโฮช่วยนายบาเลวนี่บาปรำใบสมาโดเซวาโมคังยืนสไลสไลตูนี่คือบัตสิวายนมาตะเชิงเตียนในใบสิวาเอ็ดมินซำสังสามวยหมกมาใหญ่คณีขนมไลโรสมไอดีละไอแง่เตือนมองไล่แต่ใหญ่บาลเต่าหอยปิตะโจกระยำเหือไอ้ก็ปาเซไอ้การบอสซีมาต่อไอ้ก็ปะเลยุนแล้วนี่โดซิวาเตอร์คางเปรียเนตเปรียมาออกคนชราบมาซาวรีนก็สไลซ์อาร์คางมาตะบองเลยนายโมกรุบแคร์ได้มาสไลซ์อาร์โจมือลายเพลย์บัตเตอร์สักไหมอันเราตุสนาบุกต่อติดมวยปีเหือมาโจก็ปะเตะเตะเซเลตีบ้านบักเล็กต้องเคยมองโอนกระโปรงแต่จ่อคอยใบซีคอยบุญสมาร์ทเป็นขนมลายบ้าอัดเมียนนาเกี่ยวบ้านเดี๋ยวเอ้ยบ้าเมื่อตาใสสะอาดขนมเนี่ยก็มันไงก็เดี๋ยวบ้าเอาคนเชิญหกใบเนื้อปูอันแล้วตัวสนามเมื่อการประกวดชิมันต่อมาบ้าให้กับปาเซอ้อยการใบซาซาลบ้าโดเซวาเตอร์คางขนมเป็นเปรียบใบสมาร์ดนะยืนประใบบาสุสได้บาสมัดเรียกบานี่เรียกบาบาเต้าชีบองโปรบังเกอร์บอยืนใส่ใส่ก็อันเชิญโจรมตุสนาในขนมบาเพจบาเตสรกแม่โดยซาเต้คืนใส่สะอาดโจรมือขมันปิหน้ามันดึงบาจ้องมือมือโดยซาแต่มีใส่สะอาดตีบาทาอ้อยมือมือยืนลิงด้านเมนตีบาเรียกบาไก่ใบหายก็ยืนเจ็บอับโจทนาหายก็บาบาปาเซอ้อยเฮือปากันบอยบ้านซอยซอยซอยอ้อยยืนโอ้ยอ่อนนะไอ้ยะเออร้อนนะบาปิตะบาปรังบาแกงนะบาอมบาไรตาลอ้อบามาเกลือดิบาโยยบายืนตาลอ้อไปเลยบังตาบาโปรไอ้ยะบาตายะไอ้สกอลันเดียยืนสกอลันนี่น่ามันสกอลตาจึงตีบาสกอลตาเต้บา
บ่าบ่าก็เลยตะเบิกกับบันอัดเมียนาสเกลตาลิงสเกลตาซาวรีสเกลตาลีลีสเกลตาดันเนน่านุชกอยเต้าโอ้สเกลนาก็สเกลเต้าใหญ่บ้าเลยอัลเลนี่ปันตุประมาณเลยผมไปสมาร์ดโดนได้ดิเราต่อให้ปิตะโจกระยำการให้ก็ปัสเซอยิงยิงโอ้ยบ้าทอดตะไวสวีพองโอ้อะไรตะบวลกามราคลายมีเปรลบองอะไรตะบวลกามราคลายมีเปรลบองอาเชสไรมาเตมันนึกชราบีโอ้บ้านเอารูมเนี่ยไล่แบกยืดง่ายกระปงอาปองมาในพองมวยโจทนาโยลอนนะตะสำลังเคยยนยนโอ้ยกายหน้ามายนมือกระปนี่มายนก็สำลังเคยซอยหรือกระปตาไนสกัลยนใส่ใส่ดิมาซอยทักเข้มสกอร์ไล่บังโปรมายนจับประดังสำลังมือรีดมาคืนนักน้องลายแล้วไม่อาบังโปรมารีดกำปองแต่ง่ายขึ้นนักน้องลายขมิ้นมาเมื่ออาปูโปรลีตีมามายนอายุมาเพื่อไปรำมวยอ๋อรีดมาอายุมาเพื่อไปรำมวยอายุมาเพื่อไปรำมาเอ็ดเบนมาเพื่อเป็นเปิลมาเลือดตัวสนามเมื่อการเล่นจิบตาทีปาเซอ้อยเฮือกไปประจบประยนยนจับมาเฮือกดับกำปองอันเราในประตูรำบุญประตูตัวบานตะคังยนสไลสไลน้อมบุกคังส่งมาเป็นเน็ตเปรียบมาเถื่อนนายมาบองโอนครองตะคืนรีโจตัวสนามรำเลื่องโมเป็นนาจับประเดิมมาต่อทีมาเฮ้ยก่อเชียร์ไลมาจมพัวบองโอนในโจรมตัวสนามเฮ้ยมาคอมพลีทเสียให้กันใหญ่ขึ้นไปเต่าไม่มาเมื่อบาดีเต่าตีเฮ้ยโจกย่ำเฮ้ยก่อบับปาเซอ้อยยิงบ่ตะยอบานยืนอาซอยซอยไว้โยได้ดับบรรทุกตัวบานตะทางกรมยืนใส่ใส่ตะจึงเตี๋ยตะสกอร์ตะเต๋บาซอยท่าบัลอ้อมองโปรบัลออนนะบัลบาสิกนี่มันต้องจะโซ่ที่รึกันยังไงบาสิกมุนมันนายไอ้ผมใบตุลนึงประมาณมาเครือพงเลยจังกี่มาตาตาขย่มกับขมิ้นประเวทนาตำเละอ้อยดับวันนึงทีอันเหล่านี้ตัวสนาอุกาประกุดชีพต่อติดไอ้บองโอนในชุมตัวสนาโนบราสข้างประเทศเปรียกขัดประเทศมันเจนิชรันกับคอมเมนต์ไอ้บองโอนในชุมตัวสนาขนมลายแง่เนี่ยจอยตำนายมาโจกันยำเหือไอ้กับบาสิกอ้อยหอบยอบานไอ้ย้อยยุนยุนบาสีมาต่อยบ่าอันเราในประตูตัวตัวบ้านมกขางยืนใส่ใส่ดับมุ้ยตัวนำประบายไอ้ย้อยไอ้กับบองโอนโจรมตัวสนาแง่สาวรีแง่มันนายเอ้ยโอนนันนาบ่าบัดลายเต่าอันพีลาโอ้ยใหญ่บ้าวิ่งบ่าไอ้เกาะบ่าการไวซีบัดเฮยบ่าลีลีบ่าซิงกอลบองนันนาหย่าหย่าจอกกุยใบหลังปิงลายบ่าได้นี่บ่าแง่ร้องแง่ร้องแง่ร้องบ่าบ่าอันนี้นึกกันเอาตาจกุยใบได้แล้วมาเลยยุตุสนามือการประกวดชิมันต่อติดบาสิวาวีเจงปีคังเปรียเนตเปรียวีสิวาเจงปีเฮือเฮือเฮือมวยโจธนาซอยซอยดอกได้เตือนปากได้มาต่อยโดยชนะปันตุรำบุญประตูบานตะคังเปรียเนตเปรียรีไอคังยนสไลสไลดอกมวยไอหยาโจอากระลงจ่าที่ไรเราบอกอยู่ปัตติบานติคังเปรียเปรียลดลดดาชินีต้องจอยนายแล้วเว้ยแม่กูนี่คือไว้ดาดาตีกวนดาทายยนสิมนจังสิที่สมสองสักโดบ่าเฮงบ่าโดเซียงเชงบ่าดะบ่าตะมาแล้วนี่ประตูดับมวยคางยนดับอาประบุญคางเป็นเปรียเกย์แย่บองกุมอันเอ๋ยเชลกุมขยมอดบานแย่ตีเออบานว่าได้มันแย่ขี้ต้องสู้สไลบองปรบอาสู้สไลพบปรบมาบับปัสเซยิงยิงใบใบประยุนมาบองโอนในชุมตุสนะบับจุยเสียพ้องบับเสียหายก็แย่ขึ้นในเป็นโต๊ะไม่มาเมื่อบาดียืมมันแย่ขึ้นในโต๊ะเอ็ดมินตอลิงบาลมวยเสมอโอ้ยผมบูแฟนโต๊ะเอ็ดมินจบไรอ่ะมาไม่ผมบูเลยอ้อยกินแย่ขึ้นในขนมนะแล้วยุตุสนะเมื่อการประกวดบับเชียบต่อที่ปรับบุญพนมเปรกดับมวยยืนใส่ใส่อ๋อฉลามพนมเจียงอ่ะแล้วบอลโจ้ตบพนมปรึกไอ้นาตบใบไงจบพนมปรึกโจ้ชนะยืนสไลสไลตะบัดตะอ้อยยืนอุ้ยกายหน้ายืนเกือบนี่โจ้พลอกโจ้พนกไอ้นายืนมาเลยยืนถ้าจอยไม้บอลโยไว้ยุพลอกย้อมบายยิงให้หนึ่งยืนคือทูประเดินเอาคางพนมอาเดนจุนเจียงนาเกสิงกอคลาอันยาตีระ
บ้านนู้แช่แช่ยูยูใส่กันนู้ก็โจมือที่เอาโม่ทำไมทำไมนะใส่ใส่ปัดเต้าให้ปัดโจกระยำบ้าบ้าหายก็อ้อยยิงบ้าย้อนโยบานเอาใกล้ยันปีตาอ้อยย้อนย้อนตู้ปลาโยบานปีกันบ้าหายก็ปะอ้อยการโจกระยำตาจิตเตปัสเซตาจิตเตเต้าปัสซอยซอยวันนะซอยวันนะซอยซอยเจอหน้ามาโยประตูดับปีกันละไม่บันตะไว้บ้าขึ้นมาจอละบ้านนะซอยตาอ้อยหนึ่งยนใจป่ายนท้ายจะมาปัสเซ่ขึ้นมาตัวปัสเซ่อโซ่ด้วยแค่โซ่มาขวดจอละตาจะมาดำขังเลยอายเลยมาบาตาจึงเดียตาขึ้นมาเจ้าแป๊บมันไว้มือโจละมายนท้ายจะมึงตามันล้างมาโซ่ล้างด้วยเอากะโยดับปีตาเฮ้ยนะโซ่เมนมามันนี่บัดซึ่งจะอ้อยตาจึงเดียเต้าคือทาลิกบังแม่ต้าตรงน้องมาตะจึงเตี้ยอัดเลิงมาเอาอะโซยเลิงไปเนี่ยโซยช่วยมามาเรามาตีรัดพัดโจทนายุนบ่าหายกอดตะดาอ้อยยุนขังเลยยุนนี่เหรอเปิ่งทะลุตะโบเลยตะยาทาบ่ายุนทันวะไอ้บอยมันเลิงมันมั้งอ้อโซยเลิงเถอะยุนขังเลยบ่ายุนก็บอยเลิงอ้อโซยช่วยก็มันไฟมันช่วยจะไม่ควัดจอเถอะยุนขังเลยบ่าโอ้ยโอนอดมีนสงสารตีอย่างเงี้ยจอกโวยใบดีราบาใส่ใส่มือลายปิงอดมีนมาเตะสองใบเนี่ยบาตะจอกตะเกาะมวยโจถนอกการปาเซอ้อยกันโจลมุกโจลโจลมุกบาร์เลยโจลมุกตะมวยบาร์เลยโจลมุกตะบาร์เลยบาร์เราบางปอนจูรุตุสนาบาจุยบันตอเซียดับใบอ้อยบางปอนได้กระปงอัดเด็กนกเตะอ้อยบางกดมือเคินกูไปเซฟองเศรษฐีมวยยนจังเศรษฐีปียนสมบ่โดตะโดตะโจลดอกเสียงเฉ่งมวยปีบ่าโอ้ยบ่าเหื่อไว้กับวัดโจลบ่าเลยเกย์แง่คะแนนไม่เต่าบองอันนี้จอกโกยใบโมกซีโกยบัวน้อยบ่ากระเล่เต่าก็เคยสาวรีเคยนี่มาเพิ่มครั้งเพิ่มบ้านบ้านเราอยู่ตัวธนาเมกาประกุชิบันตอติดบ้าปาเซอยิงบอกประการลายนี้คือมันเกาะปทอมปีบ้าเว็บไซต์บ้าเคอมาเพิ่มกำไรเป็นสมบัติบ้าชีเว็บไซต์มีตุนุกเจ็ดขบบ้าดอกหนักประสูรบ้าเส้นจีบองโอนมามีจำนวนอารมณ์ขนองการบังการอภรณ์คอมเพล็กซ์จอยลิงในเลือดเทเลกราฟในเชื่อมันดันในเลือดการไลฟ์บ้าดับใบบ้าตัวตัวการบังการคอนบ้านให้เกาะออกก้นดอกดอลบ้าข้างบ้าเซตีโอบ่าบ่าเซตีโอบ่าเชียสิวากรรมบ่าดึกจินจูนบ่าเพย์พรามไก่กรงหนึ่งมีสิวากรรมมุกปีปฏิจันผ่องแดงบ่าบ่าเลยยุตุสนามือกาบกุจิปตอได้อ้อยยนตราวีไม่เจาะเจาะบ่าเซตีโอนี่คือมีสาขาในคางปนิดเปลี่ยนนะบางคนบ่าบ่าให้กอคนดอลบ่ามวยเทียกคือไอ้นายเลยบ่าเตะกระโรบ่าเตะกระโรบ่าบางคนมาจองมีจันทร์อารมณ์บาขนมกาบาติงในซอมเฮเรียบาเครื่องบาบรรลับาตบตึกนักคอมเพล็กบาเตะกระโรบาสกปรกเปลี่ยนเนินหนึ่งต้นมกสลาสกบาจุ่มบาวิเชียรไลจุ่มกิริจุ่มกิริจุ่มบารีบาเล่าได้ไวกับวัดจอมาเถิดบาไวกับวัดจอมาเถิดโดยเช่นไรเป็นตุกมานเฮยบาไม่จับตรังดับปีต้นหนึ่งปรามบุญยนสไลสไลดับปีรีไอคางกรมรูบอคางมาพนมจริงจังหรือก็ประเนตเปียปราบบุญอันเล่าเต่าหอยปีมาตะจึงเตี๋ยโจกันยังไอ้ยูซีสว่าตะมวยมาเถอยยนสไลสไลกระปงไตสำลังมือตะหอยก้อนยีทาละอ่อนนะบังโปรมาหอยก็ตะจึงเตี๋ยปราบตาซอยทางไหนขยำมันแมนชมซอยแต่กือตะนะมาสกอลตะเต้มาบ้ามันสกอลเต้ก็อัดเต้ามองโอนบ่าบ้องโอนสำหรับการจูรุมตุสนาในขนมกาลายนี่คือมีการความตรูจรนะบ่าจีบเซโอนโอนสอกเวงเวงเฮยหนึ่งสอกคล้ายคล้ายหรือมือกับเตยเตยกระโจนใหญ่คือเป็นลายบ้านอัดจีปัญหาตีสำหรับเพย์บาเตสก์ไหมใหญ่ละมันก็ใหญ่เต้าขยมบ่าได้เอาใหญ่บ่าเนี่ยสิงคโปร์โชว์ขมันจรันติจ้ะบ่าเลิศตุสนาเมื่อการประกวดจีบต่อที่บ่าปัสเซอยิงบอกคล้ายอ่ะโซยัดโยตีอโยยฮอตเสมอมาบาพลิกผักตึกพลิกผักตึกมันครับผมมา
ายเลยบางคนรีมันยืดตัวไปเลยบาสอบพิพัฒน์ตะกุระหายเมื่อกาเหาะกบสีบาร์บอกเฮือเฮือเฮือประมาณนี้ไปตบบุญเติร์นหนึ่งตะปีเฮือหมอยบาออดฉลองเตยบาบองนี่ยีกับเพลงนะอ๋อบาออกคนชั้นบาสำหรับบองโพนได้จ้องเนื้อตามดานรอลปอดมินไกลาหรือการลิงบาประกุดบาเสียบาคอมเพล็กบองโพนบาจอยไลค์เพจบาเตสรคมัยมาเนี่ยมวยเป็นปีโจตะอ้อยไม่ได้หนึ่งโฟโล่เพจบาเตสรคมัยคือตัวตัวบางการตัวสนาลายกรบบรรดาไข่กรงจีบเซ็กคือช่วยจมูกหนึ่งการละกอละใบละใบปีขยมบาทแอดมินอับจนเพจมาเตสก์ใหม่มันน้อมมาจุนบาไกล่าละอ้อละมือนะมาอัดตามวยเตยคือรุ่งจุปนมาขยมมันมาฝึกการลายรุ่งจุปนตีรู้ได้ซาตาอัดเต้าไทยว่าเต้าไทยเลิ่งตะลายดาวจุปนเดียดมาออกคนชันมาเลยตัวสนาเมื่อการประกวดจีบันต่อที่บาซิวาวีเชงปีบาคางเปลี่ยนเนตเปรียปรามบุญเป็นตุกคางยศดับใบดับใบยังไงบาประมุ่นต้นนั้นละใบโจถนอซอยบาตะแกเอายนยนโจถนอลอนนะไอ้กับปาเซไอ้เฮือไอ้จวบประยนใบจิกเราบ้านประตูนับเตอร์คางกรมเปรียเนตเปรียอเมนจริงแอดมินเอาสลบไอ้ซิมเรียบเอาชนกวาดประเดแล้วในตัวสนามือการประกวดชิบันตอเทียบปาสิวาวีเชนไปเฮือเฮือดับตัวนั้นดับไปเจ้าชนะโซยบาปาเซอ้อยยนโอ้ยกายน้ำมือครับนี่มาลดจอยมาไอ้ยนมาครับนี่มาออเมนมาไอดอลบาบันตัวบาเต้าเชียบาป้อนรบบ่อบาอัตถิริปราบสมารีน้ำมันสกอยนบาบันสกอลก็อัตเต้าเมียนทำไมเอาเชียงตีบาลตัวสนามกาประกุดชิมันต่อที่บาเต้าอ้อยพิตาทักทักโจกันยำยิงบ่ายิงปาเซอยิงบ่าไปแจกเตะพอดจะเกะตาเชิงตีอะตาตาจ้อยอันนี้บ่าอะไรไปโอ้ยถลองเนี่ยกัดหมอจ้อยมาไรอ่ะอัดสีใบสีตึกเตะอ้อยเกะกับวงตาลิกบ่ากระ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 ยังไงก็มันโปรมันมือเอ้ยอันนี้มาเมียนตามามองมายุยุเกะหมดลิกมาดองก็มันมือบาสันโมมาหลังเมนมาเนี่ยกัดหมอมาเลยตัวสนามือกาหอกกบบาดับตัวหนึ่งดับใบสิวาวีเชงปีมาเฮือโจชนะเรียกอาญาดับมวยตัวดับใบติดกระลับเดียดเอาเราบอลอยู่นี่ตัวไปบานนะก็มอยโซยกว่าโซยกว่าโซยเป็นน้ำโซยเจสมอนนะมายืนตะจ่อยเอามาเช่นบ่ายืนกระบอกเพย์จมอาญาดับบุยต่อดับใบนมจึงเจียงหาวบับเปรียบหีอ้อเปรียเปรียเปรียดับมวยยืนดับใบเฮือเฮือเฮือมาไอโจทนามาไอกอบปาเซไอยืนใบปลาโยยปาได้มวยปิตาจึงเตียมาตาจึงเตียท่าอาปองประตบไอเจ็บประตบมันเจ็บไปยัดกิทาไออาโซยเดียนมาเราอยู่ตัวสนามมือกับประคุณเชียร์มันต่อติดบางโพกับเล็กจุ้ยเสียพองนะบาเมื่อกับเล็กจุ้ยเสียคำประงอจุ้ยเสียมาจุ้ยเสียมันต่อต้องเอาคนนี้พองบาทักโจกระยำโนเวไปกับปาเซอ้อยกันใส่ตรงจุ้ยมาไว้อามินมือบังยนแม่มาการมือกรับนี่ละอ่อนนะไอ้ลอยตรงทางเล็กบาเหมือนใช้ดอกสบายจึงต่อยนติดย่าเราบอลโยนี่ละอ่อนเมนมาให้ก็บาเลงนุกชิลิสติมุ้ยก็เดินมาปรับบาจิมุ้ยในแอดมินท่าบ้องออยกิจุยเสียยำชันยำจังระบายโดยสมัครจนแน่นเออละอ้อระบายระบายคือระบายตรงทางเล็กบ้านมันดอกสบายเชิงกำนองกระเบื้องนี่บาในหน้ามันสเกลดาราจิปนมันเนื้อคางประเด็ดเปรี้ยบาเฮือบาคเนกอดปรับตาบาดาราจิปนบาใบเนี่ยบาก้านจะล้ำบาเชื่อใจบาก้านมาก้านบาเล็กเตะใบจึงอย่าเล็กเตะใบจึงไม่ได้เมียนะตั้งไปเช็ดดลายมันได้ไม่นานเล็กเตะใบจึงเล็กเตะใบจึงแต่ปีเล็กสิจิมูลาสิจิปีอันเลยตัวสนามมือกาประกุดชิบันต่อเตี้ยบัตรตัวสนามมือกาเหาะกบเสวารบบตะจึงตีบากำรอขึ้นตะใบจีนะมาดับใบตัวดับอย่าเต่าหอยโจทนะมาให้กับปาเซอ้อยก้านก้านใบโจทนะซอย
ซเมนมาโยมาลัดบานตีไว้ปลอกเคลียตมาดองมาปีการบักการนี่คือเดซาไตปีมนโมดามไลปะพุทธบักเกิดคือเดซาตะกัดตะเลงเนตรังบักเลงมินครูคลายหมดเชิงก็เลงตะลับเป็ดใบเชิงมาใบเชิงบักเกิดลอยสบามนาคือกองลานกัมโบกัมโบมาเลงจอกนับชนะก็มันเลยเยอะได้มาเหือมอ้อยอัดฉลองเตะปีเหือใบเชิงนี่ผลัดมือประเทศไทยใบเชิงนี่คือผลัดเชิงอยู่ประเทศไทยคัมโบคัมโบบาการดาราตุจิปนนึบาสรกปรินิตเปรียบาเชิงไปสิงาบาเนี่ยเงยคืนนี้ก็น่าแต่บรรทอนเงยคืนนี้เตี้ยมาเงยจอยทำนายเงยเอ้ยจอยอันนี้โมทำไมจะนานอ่ะบุ้ยบาจุยเสียบานใส่ใส่โมกันในจะนานสอบเวงมือชนะบางคนอันเลิกตัวชนะมือกาโต้หอยปีมาตะโจกยำยิงหอยกับปลาเซอเดราจิปนเน่ดราจิปนทันแน่ป้องยันจะใส่อายามาใส่ใจปีใส่เจียงให้เต็มเคยดื้อมาเครือบมาปียิงมาเสียข้าวตะกร้อยมายิงเสียข้าวปอกเมาจูปราดเรื่องจิปนอ๋อไม่ได้อ๋อตราไว้มาบ้าบ้องโกนพลุกแค่บางทีมันใจคือมีแต่ยิงหอยยิงอาเชียงไว้ใส่แต่ตัวสนามมือการคุณชิบันต่อมาเสียวาวีเจงปีเฮือมอยกับวัดจอลโอ้ยแล้วไม่เจ๋มาดับใบต้นหนึ่งดับมวยยนสายสายดับใบบาคางทูประเดอคางสกเป็นเปรียดับมวยบากระเล็กตะเมอคอมมันต่อเนาจักไรพองบากึมจันใส่นาในตรงโอ้ยโมจะหนักเนี่ยสักเองแล้วตัวสนาเต้าที่ได้พัดโจทย์เนาะมาให้กอบปาเซอายิงมาตะเซอตาเรื่องจะป้นติ๊กเหมือนบ้านคือมีกำลังขนองการทุกสมัติปะได้จำนองบาออกก้นเชิญบาการลายนี่คือมันก็ออปปอทอมปีปีเคบาเว็บไซต์บาเคออมาเผยประใบแปดสับประใบบาจีเว็บไซต์มีนตุ่มนุ่มจิตขั้วบาดอกดักประสรู้คอมพลีทบางคนจองบางกระท้อนมาช่วยเช็คลิงมันเลือกการลายบาดใบตัดดาวบาเทเลกรัมสะสมความมีนมาเพื่อการประกาศคอนนะเคออมาเผยประใบแปดสับประใบบาจีเว็บไซต์มีนตุ่มจิตขั้วนะบาคอมพลีทไอ้ยะบาเชงกราวบาเตอร์เฮ้บาสมาแต่โจลบีดับใบย้นดับมวยบาคางบายทูประเดอร์เนวแต่ไดเตาไดมวยเด็กคนนี้มันต้นเมียนบรรทุกข้างนั้นเลยลูกคนนี้ดังที่เด่นดับใบดับมวยกระบองโฟนในชุดรวมตัวชนะบาช่วยเสียบรรทอตีดบาตุ้ตีบานนัดตุ้เล็กไม่โดนตุ้เล็กไม่ได้ทั้งคนนี้เต่าใส่ตรองโจทย์เนาะไอ้ก็ย่นจัดไอ้ก็ยิงบ่เจงกราวยิงบ่ขบวนโจลอาเชียงบ่ตามมาโจกซีได้เอ้ยปะเต้ห่อเชิงอันเหล่านี้เป็นตุ๊กดับบุญมาเตอร์เฮยย่นไอ้หนึ่งซอยรู้จีบวยหนึ่งตาจิตเดียวบอกสักเนี่ยจะบอลมาใหญ่โชว์แต่นกไม่เกอบัสเซนตะกี้บ่ตามมาโจกซีเดียดทำไมบังน้ำคืนมารถตะยุบายยนทับบัดเจ็บนะสิมวยยัดจังดิสิมุนจอยนายแล้วก็ฮาวไอ้โซยจอยมาแล้วน้ำไอ้โซยเดลอาลาวอยู่อายาบางปีเรียงบะฮะเพคเนียบ้าประเทศเนียบลอยปีนี้นู่นบาเรียงซ่อมหนึ่งตะเกียบตะมันลองเต่าไอ้ปนัดเลือดตีมวยโจกันยำไอ้ก็ด่าไอ้ยิงจอยมาบ้างจ๊อยนกอดปราบทาในเชียงบ่อเฮ้ยอาโซยเนี่ยบังจะไม่ไอ้มันบังบอกจะไม่ไอ้ท่าบังมาเพลย์สนับเนียมันบาตาตาจอยมารายมันก็มันบังสลายหน้ามันอันแล้วนี่อัดบันสเตสบักดับมวยต้นบุญดับมวยต้นดับบุญคางยนดับบุญรีไอคางสกปรกเปรียดับมวยเสียบายเชิงไปเหือบาเหือมอยซีมือกระบบาเตะสิเลจอยอ่ะเตะสิเลอ่ะบานยีบานหล่อบอกคนเชิญยื่นมันสาดเกมมันแย่ตีอย่างเดี๋ยวมันแน่ป่าแน่บ่าจังโจงไงคันนี้คอมเพล็กซ์จอยลิงนั่นเลยเทเลกราฟมาเทเลกราฟบ่เอ็ดมินอภิชนบ่าทีมบ่อภิชนคือมีนเทเลกราฟเด้อบ่าสมบูรณ์ใส่สะอาดไงคันนี้ปิ้งบ่าขนมกาไลอ้อขนมเทเลกราฟเด้อบ่าชิโม่ทีมบ่าเอ็ดมินบ่าอภิชนนะบ่ากรมบ่าอภิชนบ่าเดบิวต์โจชิโม่โจคันนี้บ่าบางโฟนจังโรลิงเทเลกราฟนู้บางโฟนก็เนี่ยโจตะขนมพีบ่าเทสกมัยบ่าโอหมกรอมไอ้เคยชมานพอยบ่าลิงบ่าทีมอภิชนนั่งจอยเตลือนั่งคือดอลเลยดอลลิงเทเลกราฟนั่งนะบ่าภูมิสมบูรณ์ใส่สะอาดนะอายะเจ๊จำเนี่ยตัวบ้านตื่นตะ
ជើងទាយើងស្រែស្រែហើយនឹងវណ្ណាសុយយកជ័យជំនះដោយបន្ទុក15ទល់នឹង11សង្សឹកបានសម្រេចហើយយុនអរគុណច្រើនសម្រាប់ការជួបទស្សនានៅក្នុងកាឡៃ website ហើយក៏អរគុណដល់ម្ចាស់បាទការឧបត្ថម្ភនៅក្នុងកាឡៃគឺបើ website 28បាទ88បើជា website មានទំនុកចិត្តខ្ពស់បាទបាទដកដាក់ប្រាក់ស្រួលកុំភ្លេចបងប្អូនចង់មកកើតរិខុនតាក់តងម៉ូបាទបាទចុចនៅលើ link ដែលខ្ញុំបានបាទដាក់នៅលើការបាទ caption ណាហើយក៏អរគុណដល់បាទបបផ្ទះការ៉ូបាទនៅខាងសុកពនិតព្រះបើសិនជាបងប្អូនបាទចង់បាននៅសម្ភារៈបន្ទប់ទឹកកុំភ្លេចបាទចូលមកបាទទិញបាទតាក់តងបាទរបស់បាទខាងបាទខាងការ៉ូបិញការ៉ូមានអីហ្នឹងបាទគ្រឿងបាទសារើមណានេះលោកពូបាទនេះលោកពូបាទអរមកទេបាទអរគុណបាទអរគុណសម្រាប់ការជួបរួមទស្សនានៅក្នុងកាឡាយក៏ចូលញ៉ៃចូលបាទញ៉ៃគ្នាបានប្រហែលហើយបងបាទដល់នេះមកក្រោះគេទៀតបាទអរគុណបាទបងប្អូនបាទហើយបាទពីខ្ញុំបាទបាទអេដមីនអភិជនបើសិនជាមានការបើលើសលុកបើខ្វះការត្រង់ប្រការណាមួយមកក្នុងការអធិប្បាយជួបបងប្អូនទស្សនាក៏សូមមេត្តាខន្តីអភ័យទោសបាទពួកខ្ញុំបាទតែប៉ុណ្្នឹងឯងបាទគឺបើតែងតែបញ្ចេញបញ្ចូលឲ្យបងប្អូនបាទមានការសើចសប្បាយដើម្បីក្នុងការចូលរួមទស្សនាបាទពីខ្ញុំបាទបាទអេដមីនអភិជនបាទជម្រាបលាទៅត្រឹមនេះជួបគ្នានៅឱកាសក្រោយគូពិសេសពិសេសជាបន្តទៀតជម្រាបលាទាំងអស់គ្នាអរគុណបានប្រុស20នាក់ហើយមិនញ៉ៃគ្នាបានប្រុស20នាក់ហើយអូចាប់ហើយបានឲ្យដល់អរគុណបងប្អូនយើង